2차도 넣어야지. 그치? 이승님 밑에 이쁜 누나 있길래 같이 눌러드렸다고요. 진짜 블루블루님 개맞을래요. 내가 안 누른다 했니다. 당연히 들어가야 빨리 나오도 그래도 빨리 다 안 되던데. 여기입니다. 저예요. 접니다. 그치. 아니 바잉님. 나 그래도 좋아요 아니 없음. 나 300 넘었어. 내가 기억하기로 350까지 찍고 닫았던 치네. 그니까 아니 나 신청했는데 이게 아니고 뭘 들어갈 수 있어서 부러워요. 지금 20명도 안 나도 들어간 게 아니라 들어가진 거긴 해. 악열하더라. 그니까 맞아. 나는 결혼은 좀 그럴 때 생각하겠어. 아 저는 근데 생각하긴 하네요. 아유 하고요. 난 오늘 누가 결혼하는지도 몰라. 근데 진짜 거짓말을 치고 컨텐츠 없는 사람들만 들어갈 때가 힘들지 않았을까? 아무튼간에 다른 거 혹시 대회 같은 거 연거 없나? 아니 내 아니 난 별로였어. 그 3사 통합이 아무튼간에 시장님만은 뭐해. 노래 볼 생각해야지. 근데 맞아 미국이 괜찮아요. 신청 안 넣었어 페스티벌을. 있어서 안 넣긴 했어. 아무튼간에 목 진짜 너무 찡찡지. 와 진짜 미쳤다. 별풍선 33개 룰렛. 그니까 바람 좀 작작 펴 이 새끼야. 이쪽 어깨? 구독 이모티콘. 근데 러플에 보여주면 안 돼가지고 진짜 다음에 또 맡길게. 알았어. 또 맡기면 되잖아. 변기 잘 가려고 했네 씨. 변기 넣은 사람들 황제들하면 팔라디문에 괜히 잘? 야 이 새끼야 너도 뺏었니? 그러면 어떡해. 내가 그놈이랑 똑같은 자신 되지 말라 했잖아. 너 왜 그랬어. 내가 넌 줄 아니 너다. 닉네임 뺏은 줄 몰랐네. 빼고 싶긴 하거든? 솔직히 알아봤거든? 야 이슬 참이슬이 더 귀할 것 같다고. 참이슬도 나쁘지 않아.